수천 년 전 리월의 분란이 끊이지 않았을 때 난 선인들과 사방을 떠돌아다녔어 바위창으로 여러 마신을 진압한 땅 고운가 기나긴 세월이 흘러 결국 세간의 일화와 전설만 남았군 오세, 우린 친구가 아닌 적이었지 하지만 예시대의 대립도 이미 지나간 기억일 뿐이야 훌리아의 유물을 삼켜다오 리월왕에 남은 신의 흔적이 또 하나 줄었군 천지간의 모든 일은 후세 사람들의 평가에 맡기지 리월왕에 남은 신의 흔적이 또 하나 줄었군요 천지간의 모든 일은 후세 수천 년 전의 흔적이 또 하나 줄었군요 천지간의 모든 일은 후세 평가에 남은 신의 흔적이 또 하나 줄었군요 천지간의 모든 일을이 흔적이 또 하나 줄었군요 다음 영상에서 만나요.